అది బుధవారం పెళ్లి, అందరు కంపల్సరిగా దయచేసి రావాలి. మా అమ్మోళ్ళ చెల్లి ఆమె, మా అమ్మ అమ్మని అమ్మ ఇంకా చెప్పాలి. దయచేసి భోజనాలు చేసి వెళ్ళాలి. మీరు జాగ్రత్త మాట్లాడుకుంటాం, మా కోసం మేము మాట్లాడుకుంటాం. ఎట్లా డ్రెస్ చేసుకోవాలి, మ్యాచింగ్ మ్యాచింగ్ ఉండాలి ప్రతిసారి. మేము ఇంకా మా తమ్ముడు లేనండి, అదే మా తమ్ముళ్ళ పెద్ద బిడ్డ మాకు సాతి అంటే అందరికి ఇష్టమే. ఇప్పుడు ఎన్ని రోజులకైనా మాకు ఖుషిగా ఉంది. ఇట్లా కంటిన్యూ మంచిగా ఉంటే మాకు అందరికి సంతోషం, మంచిగా అనిపిస్తుంది. కాకపోతే ఒక మా తమ్ముడు లేడన్న బాధని. పెళ్లి అయినట్టే బిడ్డ, మాకు నమ్మకమే రాదు మీద. ఇన్ని రోజులు ఆగిందంటే నమ్మకం మాకు. చూసుకుంటాడు, మంచిగా దొరికిందని మాకు అందరికి మంచిగానే ఉంది. స్వాతి నా చెల్లెలు పెళ్లి చేసుకుంటున్నాను సంతోషంగా ఉన్నా, పంపించాలంటే బాధని. దాని చిన్ననాటి చిట్టు చేతుల ప్రేమని నేను ఎప్పటికీ మర్చిపోను. బాగా ఉంది, ఇంకొక రకంగా భయంగా కూడా ఉంది. కొత్త ప్లేస్, కొత్త వాళ్ళు, అందరితో ఎట్లా అడ్జస్ట్ అయిపోతారు, ఎట్లా ఏం చేస్తారో. అందరితో సంతోషంగా ఉండి మంచిగా ఉండాలా, బాగుండు తల్లి. అందరితో మంచిగా ఉండు, మంచి పేరు తెచ్చుకో. పెద్దత్త వాళ్ళ చిన్న కూతురు స్వాతి. అంటే మా ఫ్యామిలీలో పెద్ద మరదలు, కానీ మాకు అందరికి చాలా ముద్దు మరదలు. మా మామయ్య లేని లోటు మాకు ఇప్పుడు బాగా తెలుస్తుంది. ఎందుకంటే ఈ 3-4 days నుంచి బాగా తెలుస్తుంది. పెళ్లిలో మా మామయ్య ఉంటే ఎట్లుంటుండే, ఇప్పుడు ఎట్లుందని మాకు బాగా తెలుస్తుంది. మా మరదలు ఎక్కడున్నా మంచిగా ఉండాలి. అత్తగారి ఇంటికాడ మా పేరు కాపాడాలి. మా మామయ్య ముడేసిన బంధము అక్కడ లైఫ్ లాంగ్ ఉండాలి, ఇక్కడ లైఫ్ లాంగ్ ఉండాలి. అందరితో మంచి పేరు తెచ్చుకోవాలా. పెళ్లికి అందరు వచ్చి మా మరదలకి మంచి దీవెనాలు తీయండి. థ్యాంక్ యూ సో మచ్. పెద్ద మరదలు మా ఎర్రలో కాందాలో ఫస్ట్ ఈమె మా పెద్ద మరదలు. అన్నిటికీ మాకు మంచికి చెడ్డకు దేనికైనా ఇంతగా ఇప్పుడు ఇన్ని రోజులకు అండగా ఉండి ఇప్పుడు వెళ్ళిపోతుందంటే మాకు చాలా బాధగా ఉంది. అట్లా చిన్నవాళ్ళు ఇంతే నేను చెప్పదలుచుకుని మరదలు చాలా బాధగా ఉంది. మిస్ అయిపోతున్నాం. ఈ కుటుంబానికి ఒక ధైర్యం కోల్పోతున్నాం. ఇచ్చిన అత్తగారింటికి మంచి మర్యాద, మా పేరు తెచ్చి మంచిగా ఉండేలా, తన తండ్రి ఇంటి ఇళ్ళ పేరు మంచిగా ఉండేలా చూడాలి. బంగారాన్ని చేయికి అప్పచెప్తున్నాము. ఇంతమంది మంచిగా జాగ్రత్త తీసుకొస్తారని ఓపు నాకు ఉంది. ఎందుకంటే నా తమ్ముడు చాలా మంచివాడు.